వాన వాన వల్లప్ప వాకెట్లుగో చెల్లప్ప వాన వాన వల్లప్ప చేతలు చాచో చెల్లప్ప తిరగత్తమ్మప్ప వాన వాన వల్లప్ప వడ్ల బత్తాలకు నాకు చెల్లప్ప వాన వాన వల్లప్ప మా ఎంకమ్మ ఏం చేస్తుందో చెల్లప్ప ఇట్ట పైనుంచి వాన చుక్కలు పడతంటే భలేగుందిగా ఇంకా గుండ్రకు తిరగాలి ఇంకా గుండ్రకు తిరగాలి ఇంకా గుండ్రకు తిరగాల వాన వాన వల్లప్ప గుండ్రంగా తిరిగి చెల్లప్ప మొహం మీద నీళ్ళు పడుతున్నాయి ఎల్లప్ప ముక్కు మీద కూడా పడదు వల్లప్ప భలేగుంది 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 ఇదే మళ్ళొకసారి ఇటు నుంచి అటు తిరగాలి వన్న వన్న వల్లప్ప ఇదేదో భలేగుంది చెల్లప్ప ఎంకమ్మ నీకు చెల్లప్ప కమ్మకి గారికి చెల్లప్ప వేప చెట్టుకే వల్లప్ప వాన్నెలకు వల్లప్ప. ఏమండి ఇదిగోండి టీ తెచ్చాను. ఆయన పైనుంచి చినుకులు పడుతుంటే అలా గుండ్రంగా తిరుగుతూ వర్షంలో తడుస్తున్నారేంటి? త్వరగా లోపలికి రండి, లేకపోతే జలుబు చేస్తుంది. ఎంకమో నా సంగతి నీకు సరిగ్గా తెలియదు. నాకు కోపం వచ్చిందంటే వాంతిలు తీసుకొచ్చి నేను ఎత్తి మీద పోతా. లేకపోతే నేను ఎవరనుకున్నదే వీరాది వీరునే ఈ కండల వీరుని పట్టుకొని జలుబు చేద్దాంట్రా. ఎవరే నేనా ఎవరే ఇవన్నీ నాకు లెక్కలోని కాదే. నాకు జలుబు చేయటం అంటే ఏరిదానా. ఆయన నా గొప్పతనం శక్తి సామర్థ్యాలు నీకు తెలియదు లేవే. ఇదిగో మళ్ళీ ఒకట పడది ఈ బుజ్జికోటలో పైనుంచి భలే వస్తున్నాయి. అసలు వీళ్ళ ఇల్లు ఎక్కడ ఉంటది ఇది? అదిగో ఎట్ట ఎట్ట మాట్లాడుతుంటే ఇంకోటి పడుతుంది. వస్తే ఎంకమ్మ ఇట్ట వానలో తడుతుంటే భలే సమ్మగుందే. అదిగో చూడు ఆ వాన చుక్క వచ్చి మొహం మీద పడుతుంటే మొహంతో చక్కగిలి పెడుతుంది. నువ్వు కూడా ఇక్కడ రావే, ఇద్దరం కలిసి వాన వన్న వల్లప్ప కొత్తిమీర కరివేపాకు చెల్లప్ప అని ఆటాడుకున్నామే. రావే తొందరగా. అదిగో మళ్ళీ కోన చుక్క వస్తుంది. రామ్మ నీ సంగతి చెప్తారా రారా వచ్చి నా బొగ్గన పడమ్మా. ఇదేంది వాన చుక్క ముక్కు మీద పడింది? ఇదిగో వానమ్మ నా సంగతి నీకు సరిగ్గా తెలియదు. నాకు కోపం వచ్చిందంటే ఎట్లే ఆ మబ్బుల దగ్గరికి వచ్చి నీ సంగతి చెప్తా. లేకపోతే బొగ్గు మీద పడదంటే ముక్కు మీద పడతావా? మీతోనే పెట్టుకోవడం నాది తప్పు. ఇదిగోండి టీ ఇక్కడ వడ్ల బస్తాల మీద పెడుతున్నా. తాగితే తాగండి, లేకపోతే వానలో కలపండి. నేను వెళ్తున్నా. అవతల పక్కింటి కామాక్షి గారు నా కోసం ఎదురు చూస్తూ ఉంటుంది. అదిగో పోలే కూడా వస్తున్నాడుగా. ఇక వీళ్ళ ఆటలకు కొదవుండదు. నేను వెళ్తున్నా. ఏమండి మీ ఆటలేవో తొందరగా పూర్తి చేసి సమయానికి ఇంట్లోకి రండి. వానజల్లో గిల్లుతంట ఎతగమ్మా నెట్టి మబ్బే నెత్తి మీద ఎందుకుందో వానజల్లో గుచ్చుకంట ఎట్టగమ్మా గుచ్చుకుందే వానజల్లో గుచ్చుకుంటుందే. ఈ పాట భలేగుందిగా. వానజల్లు గుచ్చుకుంటే పాట పాడుతుంటే బల్లి నవ్వుతుందిగా. వానజల్లో ఎక్కరెత్తే ఎట్టగమ్మ. ఇవాళ మా పులి ఏం చేస్తాడో ఏమో. మా బాబు గారు ఏంది ఇవాళ గుండ్రాలు తిరుగుతుందిగా. ఓ బాబు గారు వానజల్లు గిల్లుతుందండి. నీటి ములో గుచ్చుకుంటుంది బాబు గారు. బాబు గారు గుండ్రంగా తిరుగుతున్నారేంటి బాబు గారు? గుండ్రాయిలా చూస్తుంటే బల్లి నవ్వుతుంది బాబు గారు. పోలయం ఏమన్నా అంటేనేమో ఏడు మొహం పెట్టుకొని ఎక్కెక్కేస్తావు. లేకపోతే వానజల్లు గుచ్చుకోవటం ఏంది రాదు పోలయ్య. ఏందంట నీటి ముళ్ళు గుచ్చుకుందంట. ఎక్కడ గుచ్చుకుందిరా చెప్పురా? చెప్పు మూతి మీద గుచ్చుకుందా లేకపోతే ఇంకెక్కడ గుచ్చుకుందా? అసలు పడక వాన చిరుకులు పడుతుంటే వానజల్లు గుచ్చుకుంది నీటి ముళ్ళు గుచ్చుకుంది ఏంటి తిక్కలుడా. నా దగ్గర ఎక్సెక్కాలు చేస్తావా? నాకు కోపం వచ్చిందంటే నేను వాన మబ్బులోకి ఇసిరేస్తా. దెబ్బకి ముద్ద కింద పడతావు ఏరిసొచ్చినోడా. లేకపోతే గుండ్రాలే తిరగటం ఏందిరా ఏరిసొచ్చినోడా. నేను వాన వల్ల పాడతాను రారా నువ్వు కూడా ఇట తిరుక్కుంటా వాన వన్న వల్లప్ప బక్కలు తిరిగే చెల్లప్ప అని పాడాలరా. రారా ఇక్కడ నిలబడి ఇట్ట గుండ్రంగా తిరగరా. పైనుంచి వాంచునికి వచ్చి మొహం మీద పడుతుంటే సమ్మగొడదురా. అట్లాగే బాబు గారు తమరు చెప్పినట్టు తిరుగుతాను బాబు గారు. అమ్ముతాను బాబు గారు. అమ్ముతాను బాబు గారు. మీరు చెప్పినట్టు తిరుగుతాను బాబు గారు. అట్లా తిరుగుతాను బాబు గారు. అట్లా బాబు గారు. వన్న వల్లప్ప వాకిలు తిరుగు చెల్లప్ప.
పాడుతుంటే భలే గుంది బాబు గారు వాన వాన పల్లప్ప అబ్బో బాబు గారు కళ్ళు తిరుగుతున్నట్టుంది బాబు గారు ఓ బాబు గారు మొహం మీద నీళ్ళు పడుతున్నాయి బాబు గారు నా ముక్కు మీద కూడా పడ్డది బాబు గారు తమర ముక్కు మీద కూడా పడదా బాబు గారు వన జల్లో గిల్లుతుంటే ఎట్టగమ్మా నా ముక్కు మీద కూడా ఇందాకటి నుంచి బులి చిరుకులు పడుతున్నాయిరా వన్న వన్న వల్లప్ప వాకిలు తిరిగా చెల్లప్ప వాన వన్న వల్లప్ప చేతులు చాచొచ్చల్లప్ప తిరగత్తమ్మప్ప వాన వన్న వల్లప్ప వడ్ల బత్తాలకు నాకు చెల్లప్ప వాన వన్న వల్లప్ప నాకు కూడా కళ్ళు తిరుగుతున్నట్టుందిరా వల్లప్ప అయినా తిరగటం ఆపకూడదురా వల్లప్ప వన్న వన్న వల్లప్ప వాకలు తరగా చల్లప్ప వన్న వల్లప్ప వాకలు తరగా చల్లప్ప మా బాబు గారు అంట వల్లప్ప వన్న వల్లప్ప వాకిలు తరగా చల్లప్ప వన్న వల్లప్ప వాకిలు తిరిగి చెల్లప్ప నేను తిరుగుతున్నాను బాబు గారు నేను తిరుగుతున్నాను బాబు గారు అసలు ఇప్పుడు ఏం జరుగుద్దో ఏమో పోలేవు నీ చోట్లో నువ్వే తిరగాలి నా దగ్గరికి రాకూడదన్నమాట వన్న వన్న వల్లప్ప వాకిలు తిరగ చెల్లప్ప వన్న వల్లప్ప చేతులు చాచొచ్చల్లప్ప తిరగత్తమ్మప్ప పోలయ్య దంక చచ్చినాడు వల్లప్ప వన వల్లప్ప మా ఇంకం ఏం చేస్తుందా వల్లప్ప ఒబులే చెయ్యేస్తుందా వల్లప్ప వడ్ల బత్తాలకి నాకు చెల్లప్ప వన వల్లప్ప ఇప్పుడు ఒకసారి వడ్ల బత్తాల మీద జుర్రం జారాల పైన నుంచి చిరుకులు పడుతుంటే ఇట జారుతుంటే సమ్మగా ఉంటది జర్ర భలేగుందిగా దుర్ర ఇట జారుతుంటే పైన చినుకులు పడుతున్నాయిగా జర్ర భలేగుందిగా భలేగుంది మల చుక్కొస్తుంది జర్ర మలజారాలి జర్ర అబ్బ భలేగుందిగా వన్న వల్లప్ప వాకలు తరగా చల్లప్ప వన్న వల్లప్ప వాకలు తరగా చల్లప్ప మా బాబు గారు అంట వల్లప్ప వన్న వల్లప్ప దరిద్రుడా ఇప్పుడే చెప్పిన కదరా నీ చోట్లో నువ్వే తిరగాలని ఆయన అట్ట బిత్తర తిరుక్కుంటా చిన్న మీద పడ్డారా దెంగరోడా ఆయన ఆ పెద్ద పిట్ట ములిగినట్టు ఆ వెకవకలో పక్కలేదురా నువ్వెక్కడ దొరికేవరా నాకు నేనేదో వాళ్ళ బత్తాల మీద కూకుంటే ఇంతలో వాహన చుక్కలు వచ్చి పడుతున్నాయని ఈ వాహన వల్ల పాడుతుంటే నువ్వు వచ్చి మొత్తం చెడగొట్టావు కదా ఎర్రిబాగులోడా ఒరే పాలయ్య అట్లా మిడిగుడ్లు వేసుకొని చూడకపోతే కొంచెం పైకి లేపొచ్చు కదరా లేపరా నాయనా అమ్మో మా బాబు గారు కింద పడ్డగా ఇప్పుడు అట్టా ఏం చేయాలో నాకు తెలియట్లేదు కదా ఏం చేయాలో తెలియట్లేదు ఇప్పుడు అట్టా ఓ బాబు గారు నన్నేం చేయమంటారు బాబు గారు అమ్మో నా వల్ల బాబు గారికి అన్యాయం జరిగిపోయిందా ఇప్పుడు ఏం చేయాలా పక్కన ఓపులేసుకోలేడుగా ఇప్పుడు ఏం చేయాలి బాబు గారు తమరికి అన్యాయం జరిగిపోయింది బాబు గారు అన్యాయం జరిగిపోయిందండి అన్యాయం నన్ను ఏం చేయమంటారు బాబు గారు అని నన్ను ఏం చేయమంటారు మీరే చెప్పండి బాబు గారు అమ్మో మా బాబు గారు కింద పడ్డా పోయి ఓపులేసిన తీసుకొస్తా అసలు నేను ఎట్ట కాదురా చేయి పట్టుకొని పైకి లేపా అంటే పెద్ద పెట్ట ముళ్ళినట్టు ఏడుపులేదురా ఈ మాల మొనగాడంట నాకు అన్యాయం చేసిండంట అందుకే కన్నీరు కారుతుందంట ఈ అపమానంతో ఈ బీరు బాత్తే గాని సగ్గవుతురా లేకపోతే నేనేదో ఆట ఆడుకుంటే మధ్యలో వచ్చి నాన్న కింద పడేస్తావురా పట్ట నీ సంగతి చూస్తారా వస్తాను రా పారా దూరం పోతావు పారా నీ సంగతి చెప్తా పారా దొంగ సచ్చినోడా పారా దూరం పోతావు పారా నేను ఊళ్ళో ఉరికి చూపించి కొట్టకపోతే నా సంగతి ఉండే లెంగే కాదురా